สวัสดีครับ พบกับช่างเดี่ยวครับ เรามาอัปเดตบ้านใหม่หนูนานะครับ คุณหนูนานะครับ โอ้โห เสร็จเรียบร้อยแล้วครับ เมื่อวานนี้ได้แค่ครึ่งเดียว เบิ่ง มีคนสูบยาบ่ฮะ ส่วนเจ้าของบ้านไปแล้วครับ เจ้าของบ้าน ไปวังๆ แล้วครับ ไปลิบๆ ภาษาไทยนะครับ ภาษาบ้านผมไปวังๆ นะครับ เออ ทำไมงอลองงองน่ะ อวยๆ หน่อย เก็บของ เก็บของ เอา เก็บยาขึ้นรถแล้วครับ กลับบ้านแล้ว ได้จักต้นแล้วมื้อนี้ ได้จักต้นแล้วครับ โอ้ กับคนทางมัดครับ ถามตู้เอครับ เพิ่นมัดครับ โอ้ เอ เพิ่นมัดครับ ตู้เอจักต้นแล้ว ต้นแล้วครับ 11 ครับ โอ้ มื้อนี้ก็แล้วตัวนี้เนาะ แป๊บเดียว ป้า มื้อนี้ได้จักต้นน่ะ ได้จักหลุมนะ เรียบร้อยครับ ได้ภาคเช้าบ่ได้ครับ 26 ครับ 26 หลุม หมอมื้อเช้านี่แม่ได้จักหลุมทั้งหมด รวมทั้งหมดน่ะ ครึ่งหนึ่ง ป๊าดโถ ครึ่งต่อครึ่ง ครึ่งต่อครึ่งนะครับ อันรถแมคโครบ่จก คน คนเนาะ โอ้ นี่ มาแต่เช้านะครับ มาแต่เช้าเนาะ เออ แข่งขันทีมงาน มาสายก็ว่าเที่ยงค่ำเลยมาสาย เขาสิให้สุด ผู้ มีฮอดผ้ามาน ำ ครับ เถื่อน เถื่อน ทั้งนั้น ผมมาเช้าเขายังอยากตีผมเลย เจ้าอย่าไปเช้าหลาย เพิ่นเว้าหา ข้อยละอายเขา นะครับ น้องนุ่งเพิ่นเก็บของแล้วจะกลับแล้ว ได้จักต้นก่อนคือมัดเหล็กนี่ 10 ไว ไว ไวครับ เร็ว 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 น่าสิได้ขึ้นหว่างกลางๆ ปีใหม่ละ เว้าเล่น นะครับ รูปลักษณ์นะครับ นี่ครับ เรียบร้อยครับ เออ พอดีมื้อเช้าผมก็อยู่วัดบ้านกวนบุญ อยู่วัดจนเพิ่นสงสัยเพิ่นสิให้บวชแล้ว เนี่ย สองผัวเมียรถดำนะ ที่จะให้บวช โอ้ สุดยอด สุดยอด ไวปานคิดเอาเนาะ คนหลายคือเว้าแล้ว อันบ่แม่นได้ อันเลี้ยงเหล้าอันขวดหนึ่งแล้วล่ะ อันมื้ออื่นเช้าละเหี่ยนะ มามื้อใหม่ละค้อนตีหน้าแข้งเลย ประสบการณ์จริง ประสบการณ์จริง โอ้ ขวดเดียว คำบ่เลี้ยงแล้วโวยวาย โอ้ ลูกพี่ผมสปวดนั่นนั่นนี่บ่ เออ พอเลี้ยงมาแล้วเหี่ยแม่นบ่ สาม เอาบ่อยู่ขวดเดียวฮะ แม่นบ่ ป้า ข้อยต่อแขนต่อขาให้ซื้อดอก แล้วไปหากินเองเด้อ คำสนใจก็แวะโลด คำสนใจก็กินอยู่งายลังเลย บ้านห้วยปลาใหญ่พุ้น ครับ ก็มีความสุขตอนนี้แหละครับ กับแรงงาน หา หนีแม่ หนีแม่ นี่แต่บ้านทุ่งมนนี่ เอามาแล้วแม่ นะครับ โฟร์แมนเราก็มาตรวจงานนะครับ อันฝั่งนู้นก็ตอกเป๊กๆ กันกับป้าๆ ครับ สิแล้วอยู่บ่มื้อนี้เนาะ ลูกน้องผม เร่งงานตับแลบเลยมื้อนี้ ส่วนช่างเที่ยงธรรมก็เขารอแค่แร่ มื้อนี้วันที่เท่าไหร่ฮะ 3 4 5 เมื่อ 10 บ่แล้ว วันที่ 6 เพิ่นนั่นน่ะเด้ ขึ้นบ้านใหม่ นิน นิน หาลูกพี่เร็ว เอ้ย นั่ง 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 โอ้ เว้าบ่ฟังความ เบิด ท่านได้ขึ้นอยู่หรอครับเงินนี่ ยังครับ ยัง วันที่ 6 ว่า มื้อเช้าใส่บาตรซื่อๆ มื้อเช้านี่ พอดีอัน แสดงว่าขึ้นพร้อมกันกับหลังนี้เลยปะ ยกพร้อมกัน อันนี้ก็ยกเสาเอกวันที่ 6 วันที่ 6 น่าสิแม่น เอ้า ใครมา โอ้ รถแดงนี่มาเว้ย รถมันหลักนิดหน่อย ไม่รู้รถใครนะครับ มาสุ่มสี่สุ่มห้านะครับ ควันทื่นเลย อ๋อ รถสองผัวเมียนั่นแหละ ท่านอดิศรครับ ไปไปไป มามาพี่ มาพี่ ครับครับ ทุกคน บ๊ายบาย บ๊ายบาย โชคดีมีชัย เดี๋ยวเมือนำหลัง เฮ็ดประปาแล้วก่อน หว่างทุ่มหนึ่งพุ้นละ มื้อนี้ฮะ ยังบ่ได้จักคลิปจักแดกอยู่ อยากมาแต่เช้าอยู่ครับ คันแม่นข้อยมาเช้าข้อยมื้อนี้ฮะ ข้อยได้บาง 10 คลิปพุ้นแหละ ไปเฮ็ดงานอยู่พุ้นแล้วล่ะ โอ้ มีแต่ยาคู ไปดูว่ารถใครมานะครับ โอ้ย นึกว่ารถไผ จุงกระ จุงกระ ว่าสิแกว่งค้อนไปแล้ว หลง หลง หลงรถ นึกว่ารถไผนะ แปลกๆ สีแดงๆ แปลก ๆ อย่าเด้อ ข้อยจัดการ เอานี่น้ำเดี๋ยวซะ มาแม่ เอิ้นมาแม่ เอิ้นมาแน่ เอ้า นิน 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 ช่างใหญ่มา เฮ้ย ทำไมไอ้ตัวนี้มันมีหาง ไอ้ตัวนั้นไม่มีหางวะ ไอ้น้ำอันนี้นะ มันตัดหางมันก่อน ตัดหางปล่อยวัดเนี่ย ตัดหางปล่อยวัดเขาเอิ้น โอ้ นี่เนาะ ไปไหนมา ไปรับค่าคอมมิชชั่นครับพี่ ของรีอาค่ะ ไม่แน่ใจว่าฝากไว้กับใครนะคะ ไม่ ของอดิศรไปรับกับใคร กับพี่ตา พี่นักสู้ค่ะ พอดีว่าไปถึงที่เขากำลังกลับพอดี ก็เลย เฮานี่แหละบ่มีค่าคอมค่าหยังนำเขาเลย ไม่ขายเนาะ ไม่ขายเขา เขา เนาะ เอาละ เฮ็ดฟ้านี่ก็พอแฮง ฮะ ขายก็ขายเลย เฮ็ดฟ้านี่ก็พอแฮงแล้วล่ะ เฮ้ย ทำอะไรอยู่เนี่ย ฮะ อะไร ยึดตั้งเสาขึ้นนี่ อ๋อ กันทรุดนี่ไง ตอนนั้นมันลอยอยู่ใช่ไหม พอดีจะเทตัวนี้เขาลืมเอาออกไง ช่างเที่ยงทำ ไม่ทำ ลืม นะครับ ช่าง ยังบ่ได้เอาออกบ่ครับ เออ เนาะ เนาะ เอา เร่งงาน โอ้ย เนาะ ก็ยังไงก็อย่าลืมกดไลค์ กดซับสไครบ์นะครับ ใบมะกรูด มะนาว บ่ลงโป่งเปง เป็นกำลังใจให้ช่างเดี่ยวนะครับ ขอบคุณครับ สวัสดีครับ